34，請。佢个朋友當多，輒輒分人請。請坐啊，毋使客氣。55，請人。佢掏心臼在餐廳請人。56，親戚。親戚當多。57，社會，社會。社會科，這下个社會當進步。58，生份。老妹驚生份，毋敢喊人。59，細義，好仙。細義兜仔，莫恁細義啦。60，紹介。紹介分佢熟事。61，消息。恁久無你个消息，囥去哪？62，事情。麼个事情分你恁愁？63，事實。你愛接受事實。64，失禮。無注意撞著你，還失禮。65， 聽講，聽講。聽講佢愛去英國留學。 66，跈食。還賰恁多，摎𠊎跈食好無？67，𢯭手。好得鄰舍非常𢯭手。68，討。乞食仔在路脣摎人討食。下禮拜愛討親，會緊張無？69，討論。這問題無討論做毋得。